কেওলা জকিগঞ্জ রোড যেটা, কোনো সময় রোডর কোনো চিন্তাও আছিল না। কিন্তু শাইখুল হাদিস আল্লামা উবায়দুল হক উজিরপুরি রহমতুল্লাহি তাআলা আলাইহি হি সাইডর যত জলসাত যাইতা আর কইতা, "হকলে দোয়া করো, ওবায় একটা রোড অইতো।" আমরা কই, "ইটা কি জাত মাত মাতইন, আমরা কল্পনাত নাই।" তাইন কইন, "ভাই হুনো, হেড অফিসর যদি অনুমোদন অই যায়, জমিনো বাস্তবায়ন অইছে।" সুবহানাল্লাহ। অউ তো হেড অফিসর অনুমোদন লই গেছিলা, বাস্তবায়িত অই গেছে। ঠিক তেমনি ভাবে এই জামিয়া মাদানিয়া শাহবাগ মাদ্রাসার কর্তৃপক্ষ যে 9 কোটি টেকার একটা বাজেট তারা উপস্থাপন করছইন, আমরা যদি হেড অফিসর অনুমোদন লই নিতাম পারি, জমিনো ইনশাআল্লাহ বাস্তবায়িত অই যিবো, ঠিক না বেঠিক? বাস্তবায়িত অবশ্য অইবো, তবে এই বাস্তবায়িত অইতে আমি যদি আংশিক শরিক অইতাম পারি, তাইলে ইটা একটা ইতিহাস, ঠিক না বেঠিক? তাইলে এই 9 কোটি টেকার পয়লা 1 নম্বরে 1 লক্ষ টেকা দিয়া কোন ভাগ্যবান আল্লাহর বান্দা আছইন, আমি পয়লা 1 লক্ষ টেকা দিয়া এই 9 কোটি টেকার পয়লা শুভ সূচনা আমার মাধ্যমে। 2 লাখ টেকা আমার দোস্ত ব্রাডফোর্ড থাকইন লন্ডন, তান পক্ষ থাকি। আপনে কইছইন 1 লাখ, তাইন দিলা 2 লাখ, আর শফিক হাবিবুল্লাহ যে কইছইন 1 লাখ, দিলাইছইন 2 লাখ। আজকের কারবারটা উল্টা। বুঝছইন নি? আজকের কারবারটা উল্টা। এখন আমি কই 1 লাখ, দেই 2 লাখ। খুশ না বেজার? হকল খুশ নি? আল্লাহ, ই খানদানর উপরে আপনে মাবুদ খুশ অই যাও। হকলে আমিন কও। আর ইতা যেতা আল্লাহর বান্দা হকলে আমিন কইতরা, অধিকাংশ ফিরিস্তা হকল। সুবহানাল্লাহ। ফিরিস্তা নায়, ফিরিস্তা থাকি এরা দামি। কারণ এরা তো তালিবুল ইলিম, এরার পাওর তলে ফিরিস্তা হকলে নূরর ডানা বিছাইয়া এরার সম্মান করিয়া থাকইন। যারা খেদমত করইন এরার সম্মান বেশ, না যারার খেদমত অয় তারার সম্মান বেশ? মাতইন না দেখি। তাইলে বুঝা গেল, ইতার আমিন দে আল্লায় ফিরাইয়া দিতা নায়। আমি কইছি 1 লাখ, আল্লাহর বন্দায় দিরা 2 লাখ, আপনারা খুশ না বেজার? হকল খুশ নি? হকল খুশ নি? আল্লাহ, ই খানদানর উপরে আপনে মাবুদ খুশ অই যাও। এখন চাইয়ার আরো একজন ভাগ্যবান বন্দায় যদি কইলেন 2 লাখ, তবে কেউ যদি 4 লাখ কইন, এক দরও বেজার অইতাম না। না, কেউ বেজার অইবা? বেজার অইবা নি? বেজার অইলে কমে হগুর তো লর। মাত্র 2 লাখ। দেখি যাইন কোন ভাগ্যবান বন্দায় আত তুলা মারি কইতা দে, আবার আমি দুই তারও এক বাড়াই দিতাম। ইতা আমি গত পরশু দিন আমরার লামারগামর জলসা গেছে না নি? আমি প্রস্তাব রাখছি 2 লাখ, হেন কইন জি না, আমি 3 লাখ। দিলাইছইন একজন 3 লাখ, আরো ধরুন যে আমি 5 লাখ। কইলাম রে উপায় নাই, কারবার তো উল্টা। তো ওলাখান ই মজলিস তো ইটা থাকি আরো বহুত আগ বাড়িয়া। 15 লাখ অই গেছে, আর ও আজকেও যে পিন্ডাল মাইক যে দিছে, আপনার ওই এলাকার এক কৃতি সন্তান আমেরিকা থাকইন নাহিম, আর তার চাচা হবো কোনো আছে, তাইও কয়েক লাখ দিছে। আপনার 3 নম্বর, তার এখন হলো কি 16 নম্বর লাখ অই গেছে। 16 নম্বর লাখ, এখন 1 লাখ কইছে, অর্থাৎ দুই আর এক, তিন। হায় রে হায়, আমি তো চাইছিলাম 2 লাখ। আল্লাহ, তুমি কবুল করিলাও। আমিন কও না বলে। ও ভাই, যদি আমিন কইয়া হেড অফিসো নাড়াই দেইন, জমিনো বন্দা রেডি অইছে, জমিনো বন্দা রেডি অইছে। আল্লাহ, তুমি মাবুদে একজন বন্দারে কবুল করিলাও, আমিন। 16 নম্বরো আমরা গেছি, 17 খান ফুরি যাইতো ইনশাআল্লাহ, মাত্র 1 লক্ষ টেকা। আল্লাহ, একজন ভাগ্যবান বন্দারে কবুল করিলাও। আমিন নাই নি বা? আরেকবার আমিন কও না, আরেকবার আমিন কও না। ই আমিনে কার কলিজাত ধাক্কা লাগতো, আর তার মার বাবার মহব্বতে ঢেউ মারতো। বলে, তে মা বাবারে তো আড়াইয়াত মাটির নিচে থইয়া আইছি, আইজ এত হাজার হাজার ওলামায়ে কেরাম, হাজার হাজার মুসলমান অকল, এরার আমিন আজকে কবরো পৌঁছাই দিতাম, সওয়াব রেসানি করি লিতাম। হিম্মত করি একজন দেখউক্কা, 17 নম্বর 1 লাখ। ইয়া আল্লাহ। নীরব নিস্তব্ধ এই পরিবেশো কে আত তুলা মারতা, আল্লাহর সিসি ক্যামেরাত কার নাম উঠি দিত আইজকু। ভাগ্যবান কে জানিয়ার না, কাইল ময়দানে মাহশরো আত লাম্বা কেনে রে বা? বলে, তা শাহবাগ জামিয়া মাদানিয়া দ্বীনের খেদমতের জন্য 1 লাখ দিবার লাগি আত উঠাইছিলাম, কইতায় পারতায় না, আল্লায় কই দিব, যা তোরে ছাড়ি দিলাম। হিম্মত করি একজন তাই। ইয়া আল্লাহ। তবে অউখান কেউ কেউ মনে মনে ভাবতা পারইন, বলে, তে একবার দিলাইছি তো আরেকবার দিয়া কিতা করতাম? হযরতে উসমান রাদিয়াল্লাহু তাআলা আনহু এক মাহফিলো ছয়বার সদকা দিছইন। কয়বার? মাতো না, কয়বার? আল্লাহর রসুলে কইছইন 100 উট লাগবো। একজন তে আত তুলা মারো বা, ওবায় থাকি আত তুলা মারছইন। নবীজিয়ে ফরমাইন, দেখি আত দেখাইলায়, মুখ দেখাও। দেখইন হযরতে উসমান। সুবহান। মাশাআল্লাহ। আমার মৌলানা শহীদ আহমদ সাহেব 1 লক্ষ, জি অয়, হকলতা আমি এখন দাগ নম্বর, খতিয়ান নম্বরও চিনি। সুবহানাল্লাহ। নারায়ে তাকবীর, দ্বীনে ইসলাম, দ্বীনে ইসলাম। ওই তো নায়, আসরর বাদে খালি নিয়েছে না নি? একবারে এতে তো এখানে পুরা এখন লোড হলো, ঠিক আছে। তে আর জুরে আওয়াজ দেও না, নারায়ে তাকবীর, দ্বীনে ইসলাম, শাহবাগ জামিয়া মাদানিয়া, নারায়ে তাকবীর। হযরত মাওলানা আব্দুশ শহীদ সাব, তাইন 1 লক্ষ টেকা দিবা, 17 নম্বরো গেছি। কতত গেছি? ইয়া আল্লাহ, তুমি মাবুদে কবুল করিলাও, হালাল রুজির গেট কুশাদা করি দেও, দুনিয়া আখিরাতরে উজালা করি দেও, ইলম ও আমলো বরকত দেও, হায়াত ও আমলো বরকত দেও, জান, মাল, ইজ্জত, আবরুত বরকত দেও। আমিন। আর মাসও চলের বরকতর মাস, কুন মাস বা? মাতো না, কুন মাস? ও, আমার ফয়সল সাব নি? জি অয়, খুব ভালা আছইন নি? তাইন তো আতর কান্দাত অইলে কইলাম না, দুই ছাড়া ভাঙি না। আমি দূরই করমু কিতা। তবে দেখরা হয়তো তাইন দূরই থাকি। আমরা 1 লাখ পাইয়া পুরা খুশ নায়, তবে 1 লাখ পাইলিছি, আমরার লালচ বাড়ি গেছে, আর 1 লাখ দিবা ইনশাআল্লাহ। অলা নায়, মাতো না। আল্লাহ, তুমি মাবুদে মাওলানা ফয়সল সাবর ই সদকারে কবুল করিলাও। হালাল রুজির দরজা কুশাদা করি দেও। দুনিয়া আখিরাতর ভালাই নসিব করো। ইতা মানষর যুদি টেকা বাড়ে বেশ করিয়া, তে দিনর খেদমতো লাগবো নি? মাতো না, মাতো না, মাতো না। আল্লাহ, তুমি মাবুদে হালাল রুজির গেট খুলি দেও। 18 অই গেছে না, 19 অইছে, 18 নি? ইয়া আল্লাহ, 19 অইতো আর 20 অইতো বা। দেখি চাই, কুন ভাগ্যবান বন্দা, ইবায় থাকি কেউ লড়ইন না বুঝবায়। 19 নম্বর 1 লক্ষ টেকা। আয় আল্লাহ, তুমি মাবুদে তুমার হাবিবর দান দান শহীদ করা দিনের খেদমতের জন্য 19 নম্বর একজন ভাগ্যবান বন্দার আত লম্বা করাই দাও। জি, তশকিল চলউক, মুশকিল দূর অইবো। কে আমার সেলিম ভাই অনো বওয়াত আছইন নি? ইয়া আল্লাহ, আমি ইতা 1 লাখ নায়, দুয়াই আল্লাহ। জি। কানো, আমার সেলিম ভাই কানো? আমি চেহারা মুবারক দেখিলেউ কাম অইযিবো, ইনশাআল্লাহ। ঠিক আছে? নারায়ে তাকবীর। ইটা বেদাগা যাত্রা মারিয়ার না, ইটা কুটুমুল কুটুমে কুটুম। নারায়ে তাকবীর। দ্বীনে ইসলাম, দ্বীনে ইসলাম। ই পরিবারে বহুত খেদমত অকল খালি আঞ্জাম দের রে ভাই। খালি ই লাইনে নায়, আধুনিক শিক্ষার লাইনেও তারা খেদমত আঞ্জাম দিতরা। অউ যে তান ছোট ভাই যে ফাহিম আল চৌধুরী, ইতায় বহুত খেদমত অকল আঞ্জাম দিতরা। এই জকিগঞ্জ কানাইঘাট থাকি মেধারে কিভাবে তুমার আনা যায়, বাইর করা যায়, ইতার ফিকিরো তারা মেহনত অকল কররা। আল্লায় তারার জানমালো বরকত দেউক, ইজ্জত আবরুত বরকত দেউক, হায়াত আমলো বরকত দেউক। আমিন ইয়া রাব্বাল আলামিন। ইয়া আল্লাহ, ইবায় আমরার কুয়াকাটার সাব হাজির, ইবায় আমরার মুফতি রেজাউল করিম আবরার সাব, যেইন বর্তমান বাংলার একজন তুমার অবিসংবাদিত আলিম, সুবহানাল্লাহ। আল্লায় ইলম আমলো বরকত দেউক, হকলে পড়তা আমিন। আল্লায় হায়াত আমলো বরকত দেউক, হকলে আমিন কই। আল্লায় ইজ্জত আবরুত বরকত দেউক, হকলে আমিন কই। জি। Brother in law Faisal আহমদ, বুঝবায় নি? কুন লাইনে ভাই বন্ধরা, হায় হায়। ফয়সল আহমদ, তাইনও তুমার 1 লাখ টেকা, আল্লাহ কবুল ফরমাও। বেজার নি নাকি? যে আমি নুল্লাহ কবি। না, তওয়াজ্জু ভাই। ইবায় যাওয়ার কথা। হ্যাঁ, খতিব বাঙালি তুমার, হ্যাঁ, আমরার কুয়াকাটার সাব হাজির, সুবহানাল্লাহ, খতিবুল উম্মাহ। আল্লাহ রাব্বুল আলামিন এরার হায়াতরে বাড়াইয়া দেউক, হকলে আমিন কই। আল্লাহ হায়াতো বেশি করি বরকত দান করো, আমিন। আমরা কত দিয়া আটকিছি? দেখি। আমারে থুড়া সাহায্য করো বা, আমি কাম শেষ। কতত গেছি? হ্যাঁ? 22 অইছে না অইতো? ইয়া আল্লাহ, 22 অইতো নি? মাতো না? 22 অইতো নি? ইয়ার শেষমেশ একজনে কইলাও 1 লাখ টেকা, আমার কথা শেষ। আল্লাহ একজন তারে কবুল করিলাও। আল্লাহ, তুমি আমরা সবরে দিনর খেদমতর লাগি গছিলাও, দেশ ও মিল্লতর খেদমতর লাগি গছিলাও। আমিন কও হকলে। আমিন ইয়া রাব্বাল আলামিন। 22 নম্বর একজন তাই আত তুলা মারি দেও, মাইক দিলাইতাম। আছইন নি কেউ? নাই। ইয়া আল্লাহ, শেষ বালা যার হকলতা বালা তার। এখন শেষে নাই ইখান লইয়া যাইতাম কিলা? জি অয়, জি অয়, ইটা তো ওটা কইরা নি, আরো কত ডাবল অইবো ইনশাআল্লাহ। সুবহানাল্লাহ, ওটা করে অইলে আর কি। হ্যাঁ, কি পর্যন্ত চলের? আল্লাহু আকবার। হকলে কও আল্লাহু আকবার। আরো জোরে কও আল্লাহু আকবার। মাশাআল্লাহ। আপনে তো সদকা দিছইন, দিবা, তবে আমরা দোয়া করি, আল্লাহ, এই জামিয়া কর্তৃপক্ষ এই যে সম্ভাব্য বাজেট উপস্থাপন করছইন, মাবুদে হাকিকি, আপনে এই বাজেটটারে কবুল করিলাও। আমিন কও, হকলে আমিন কও। আল্লাহ, এই বাজেটটারে আপনে মাবুদে কবুল করিলাও। আসমানো কবুল অইগেলে জমিনো বাস্তবায়িত অইতে কোনো সমস্যা নাই। তবে এখন আমরা খতিবুল উম্মার সামনে, আর অন্য আমি জকিগঞ্জর মানুষ অইয়া, লোকাল মানুষ অইয়া সময় কাটাইতাম, ইটা বিলকুল মুনাসিব নায়। একটা কথা আমি আপনাইন্তর খেদমতো আরজ করিয়াউ শেষ করিলাইয়ার, অন্তত পক্ষে খতিবুল উম্মাহ ইখান দেখিয়া যাউক্কা, সিলেট ইটা যে আধ্যাত্মিক রাজধানী, এই রাজধানীর মুসলমান এরা দ্বীনের জন্য কিভাবে নিবেদিত প্রাণ, এইরকম একটা নজরানা আমরা পেশ করতাম রাজি আছি নি সব? দেখি কতজন রাজি, আত তুলো আমার ইসাই। নারায়ে তাকবীর। আর হকলে একবার যার যার এই ডাইনর আতখান জেবেদি হারাক্কা। আর অউ 100 টেকা, 500 টেকা, 10 টেকা, 20 টেকা, কেউ খালি দিতাম না, একটু ইতিহাস রচনা অইতো ইনশাআল্লাহ। হকলে জেবেদি আর তালবা খোলা, তালবা খোলা, জলদি হামাও, জলদি হামাও। কেউ খালি দিতাম না, দাঁড়ানোও যারা আছি কেউ খালি দিতাম না। বুলে তে আইজ অন্তত পক্ষে এই মাহফিলো আমি 100 টেকা দিয়া আমার নাম তালিকাভুক্ত করতাম, আল্লাহর ব্যাংকো আজকে একটা অ্যাকাউন্ট খুলি দিতাম ইনশাআল্লাহ। হিম্মত করি হকলে জেবো আত দেও, হকলে জেবো আত দেও। হকলে জেবো আত দেও। মাশাআল্লাহ, মাশাআল্লাহ। জলদি, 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 জলদি। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। হে পরওয়ারদিগারে আলম, দয়াল আল্লাহ, এই মুহূর্তে তুমার যত বান্দা অকলে ডাইনর আতখান জেবেদি হারাইরা, কাইল ময়দানে মাহশরো আমলনামা ডাইন আতো দিও, হকলে আমিন কও, হকলে আমিন কও। কইতায় পারতা নায় কুন শটে কাম বনবো, সুবহানাল্লাহ। মহিদপুর বড়বাড়ি আমেরিকা প্রবাসী 2000 টেকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, দুনিয়া আখিরাতরে উজালা করি দেও, আমিন ইয়া রাব্বাল আলামিন। তালবা ভাই অকল জলদি আটো, দাঁড়ানো যারা আছে কেউ খালি দিবা না, কেউ খালি দিবা না, কারণ মাহফিল এত বিরাট, পিন্ডালর ভিতরে জাগা অর না। আগামীতে ইটা মাদ্রাসার বাইরে কুনু ময়দানো নেওয়ার দরকার আছে। আল্লাহ রাব্বুল আলামিন এই মাদ্রাসারে কবুল করো, পড়নেওয়ালা, পড়ানেওয়ালা, সাহায্য করনেওয়ালা অকলরে কবুল করো, দেশ বিদেশ থাকি যত বান্দা বান্দি অকলে সহযোগিতা করছইন আর কররা, সারারে কবুল ফরমাও, আমিন। আল্লায় বড় করি দিতো, আল্লাহ কবুল করিলাও। আমিন। বুকিং দেও রে ভাই, ইনো বুকিং দিতে কুনু খরচ নাই। সুবহানাল্লাহ। আল্লাহ কবুল ফরমাও, মকবুল ফরমাও, মঞ্জুর ফরমাও, আমিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم وآخر دعوانا أن الحمد لله رب العالمين.